아랫집의 악몽, 2층의 소음이 감추고 있는 진짜 공포는? 아랫집의 악몽, 위층의 일상이 조종하는 현실. 생활소음의 뒤에 숨겨진 심리 조작의 실태. 현대사회에서 우리는 소음에 끊임없이 노출되어 있습니다. 하지만 그 소음에는 우리가 인식하지 못하는 더 깊은 공포가 잠재해 있습니다. 바로 위층에서 발생하는 일상적인 소음들이 아랫집 사람의 마음을 조종하고 있다는 사실입니다. 아랫집 주민들은 위층의 소음으로 인해 일상생활에 큰 영향을 받을 뿐만 아니라 심리적으로도 큰 스트레스를 경험하고 있습니다. 소음과 심리 조작의 끔찍한 관계. 소음의 개념은 단순히 귀에 거슬리는 소리가 아닙니다. 다양한 실험에서도 밝혀졌듯이 소음은 우리의 뇌에 직접적인 영향을 미칠 수 있습니다. 2층의 사람들은 때론 고의적으로 생활소음을 만들어 아랫집 주민을 괴롭히고 이는 스트레스 증가로 이어지며 심각한 정신적 영향을 미칩니다. 일반적인 사례로 한 아랫집 주민은 2층에서 오토바이 배달부가 드나드는 소음이나 공사 현장의 소음, 심지어 택배기사의 소음까지도 반복적으로 듣게 됩니다. 이러한 소음은 단순한 불편함을 넘어서 지속적인 압박감과 불안감을 유발하여 결국 우울증과 불면증으로 이어질 수 있습니다. 조직 스토킹 사회의 어두운 단면. 조직 스토킹이란 단순한 괴롭힘 이상으로 사회 전반에 걸쳐 광범위하게 퍼져 있는 현상입니다. 피해자는 말없이 공격받는 존재가 되었고, 이 대규모 괴롭힘은 2층 사람들, 즉 이웃들과 심지어 지나가는 낯선 사람들에게까지 확대되고 있습니다. 이들은 피해자가 불편해하는 순간을 기회로 삼아 죽어라는 말이나 조롱의 웃음을 보내는 등 매우 심각한 수준의 괴롭힘을 일삼고 있습니다. 이러한 괴롭힘은 외국인 아이들 등 다양한 계층의 사람들에 의해 이루어지며 다시 우리의 사회에 대한 경각심을 높여야 할 이유도 여기에 있습니다. 우리는 이제 피해자만이 아니라 가해자도 사회 전반에 걸쳐 조종당할 수 있다는 점을 인식해야 합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.